హలో పీపుల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను చాలా చాలా బాగున్నాను. ఈరోజు ఒక అన్బాక్సింగ్ వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేసాను. అన్బాక్సింగ్ వీడియో స్టార్ట్ చేసే ముందు నాదొక చిన్న రిక్వెస్ట్. నా ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ వెంటనే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. అలా ట్యాప్ చేసిన తర్వాత ఆల్ అనే ఆప్షన్ని క్లిక్ చేయండి. సో దట్ నేను ఎప్పుడు వీడియోస్ పెట్టినా నోటిఫికేషన్ ద్వారా మీ వరకు వస్తాయి అండ్ మిస్ అవ్వకుండా మీరు నా వీడియోస్ అన్నీ చూసేయచ్చు. అండ్ 93% అన్సబ్స్క్రైబ్ వాళ్ళే చూస్తున్నారు. సో మీరు చూసేటప్పుడు ప్లీజ్ కంటెంట్ నచ్చితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. ఇప్పుడు వీడియో కంటిన్యూ చేసేద్దాం. అన్బాక్సింగ్ అయితే స్టార్ట్ చేశాను. ఏంటో తెలుసుకోవాలనుకుంటున్నారా? ఇది వచ్చేసి ఫ్లోటింగ్ వాల్ మౌంటెడ్ షెల్ఫ్. మనకి ఇది హెక్సాగోనల్ షేప్లో ఉంటుంది. ఆరెంజ్ అండ్ బ్రౌన్ కలర్ కాంబినేషన్లో నేను ఈ వాల్ మౌంటెడ్ షెల్ఫ్ అయితే అమెజాన్లో తీసేసుకున్నాను. అండ్ దీని ప్రైస్ వచ్చేసి 3499 రూపీస్. అండ్ మనకు ఆఫర్లో వచ్చేసింది అయితే 1189 రూపీస్కి వచ్చిందనమాట. సో అమెజాన్లో సేల్ అవుతుంది. ఎవరైనా పర్చేస్ చేసుకోవాలనుకునే వాళ్ళు వెంటనే చేసేసుకోవచ్చు. అండ్ చూసారు కదా, ఇది వచ్చేసి మనకు వాళ్ళు ఆల్రెడీ స్టిక్ చేసి ఇచ్చారు. ఒక్కటి మాత్రం మర్చిపోయారనమాట. సో అది మనం స్టిక్ చేసుకోవాలి. అంటే గ్లూతో, ఫెవిక్విక్తో, దేంతో అయినా కూడా మనం అది స్టిక్ చేసుకోవచ్చు. సో చాలా వెరైటీస్ ఆఫ్ షేప్స్లో మనం ఇదైతే వాల్కి పెట్టుకోవచ్చు అనమాట. లాస్ట్లో మీకు చూపిస్తాను ఎలా ఎన్ని షేప్స్లో పెట్టుకోవచ్చు అనేది కూడా మీకు ఒకసారి చూపిస్తాను. లాస్ట్ వరకు వీడియో చూస్తూ ఉండండి. అండ్ ఇప్పుడు చూసారు కదా, ఇది వచ్చేసి బ్రౌన్ కలర్లో అండ్ 3 వచ్చేసి ఆరెంజ్ కలర్లో తీసుకున్నాను. చాలా చాలా బాగుంది. క్వాలిటీ కూడా చూడండి, ఎంత ఫినిషింగ్ అయితే ఎంత నీట్గా ఉందో, చాలా ప్రిటీగా అనిపించింది అనమాట. అండ్ ఈ షెల్ఫ్స్ వచ్చేసి మమ్మీ వాళ్ళు తీసుకున్నారనమాట. వీటిని మనం ఫ్లోటింగ్ షెల్ఫ్ అని అనొచ్చు అండ్ డిస్ప్లే షెల్ఫ్ అని కూడా అంటారనమాట. సో ఇప్పుడు చూసారు కదా, ఇది ఒక్కటి మాత్రం స్టిక్ చేసి రాలేదు. సో అదొక్కటి మనం స్టిక్ చేసుకోవాలి. మిగతావన్నీ అయితే వాళ్ళే చేసి ఇచ్చారనమాట. సో మేము ఈ షేప్లో పెట్టాలి అనుకున్నాము. సో అందుకోసమని మీకు ఒకసారి అలా చూపిస్తున్నారు. చాలా ప్రిటీగా ఉంది కదండి. ఏవైనా మనం ఆర్టిఫిషియల్ ప్లాంట్స్ పెట్టుకున్నా బాగుంటుంది. ఏవైనా చిన్న చిన్నవి యాంటిక్ పీస్లు ఏది పెట్టుకున్నా కూడా చాలా ప్రిటీగా ఉంటుందన్నమాట. ప్లెయిన్ వాల్ వచ్చినప్పుడు ఇలాంటిది పెట్టుకున్నప్పుడు చాలా చాలా లుక్ వచ్చేస్తుంది అనమాట మన హాల్కి. ఇది మనం బెడ్రూమ్లో కూడా యూస్ చేసుకోవచ్చు, హాల్లో కూడా యూస్ చేసుకోవచ్చు. ఏమైనా డెకరేటివ్గా పెట్టుకోవాలనుకున్నప్పుడు మనం ఇలాంటి షెల్ఫ్స్ అయితే ప్రిఫర్ చేసుకోవచ్చు. చూసారు కదా, క్వాలిటీ కూడా చాలా చాలా బాగుంది. అండ్ ఫైనల్ లుక్ వచ్చేసి ఇలా ఉంటుందన్నమాట. అండ్ వాళ్ళే మనకు స్క్రూస్ కూడా ఇచ్చారు. సో ఆ స్క్రూస్ సాయంతో మనమైతే ఈ వాల్కి పెట్టేసుకోవచ్చు. ఇక్కడ చూపిస్తున్నాను కదా, ఈ డిఫరెంట్ వెరైటీస్ అయితే మనం పెట్టుకోవచ్చు. అండ్ హోప్ యూ లైక్ దిస్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బై, టేక్ కేర్.